হ্যালো গাইজ, প্রতিদিনের মতো আইজ তো আমি উপস্থিত অইছি গিয়া আমি গুলশা মিডিয়ার তনে। আপনারা তো জানরা গিয়া, যাই হোক, আমি প্রতিদিনের মতো আপনারারে ডিস্টার্ব দিলাই ইয়া, আমি আর বেলাল মেম্বারে। আইজকু আর আলম নাই আমরার লগে, আমি আর শুধু বেলাল বার অইছি গিয়া। আমরা আইজকু সফরি খাইছি গিয়া পেট ভরি মন মতো। কদিন তনে বেলাল ভাই কইরা আমি সফরি খাইতাম রবো। তে সফরি চাইরটা দিয়া আইজকু আমার বাড়িত মন ভরি খাইছি, লগে তাইন একটাও লইয়া আইছইন, দেরা আপনারা। আর আমরা অতদিন বাদে সফরি মন মতো খাইছি গিয়া, পেট ভরছে, আর আমরা মোটামুটি খাইছি। আপনারারে দেখাইতাম পারছি না আমরা যে সফরি আমরা কিলান খাই, কিলান কিতা করি, আপনারা দেখাইতাম পারছি না। যাই হোক, আপনারা কইতা পারইন, আরে গফানিত থাকছি আমরা, আমরা গফ নাই, বুঝছইন নি? আপনারা দেখাইতাম করি লগে একটা লগে লইয়াও আইছি আমরা, বুঝছইন নি? আর আমরার অত মজা লাগছে খাইছে, জানে করে আরো খাইতাম, পেটো যদি জাগা থাকতো। আর আপনারা যে তনে দেখরা ভিডিও, আপনারা তো, আমি তো কইতাম পারি না, আপনারা কান তনে দেখরা ভিডিও, কত মানুষ আছইন তো আমরা বড়লেখার বারার তনেও দেখরা, আর বড়লেখার ভিতর তনেও দেখরা, আমরা গ্রাম তনেও দেখরা গিয়া আপনারা। আমি এই মুহূর্তে আজকে 8টা ধরি মারি আমরা বার অইছি, আপনারা তো জানইন, আমি আর বেলাল মেম্বারে গুলশাত এখান দোকান খুলিয়ার, দোকান খুলিয়ার, যাই হোক, আমরা আজকে এখান ঠিক করমু গিয়া, ঠিক করিয়া আমরা তে কাম কাজ করমু গিয়া, আপনারা দেখতা পারবা। যাই হোক, আমরার কাম আপনারা দেখিলিবা এই মুহূর্তে আপনারা কিভাবে আমরা কাম করি। দোকান সাফ করা যাইছি গিয়া, আমরা বেলাল ভাইরে লইয়া সাফ করিয়া দোকানে এই মুহূর্তে আপনারা তো দেখা যায় গিয়া দোকান খুলিয়া দিয়া আমরা গুলশাত। যাই হোক, আপনারা লাইক, কমেন্ট করবা, শেয়ার করবা, সাবস্ক্রাইব করবা আপনারা। যাই হোক, আমরা দোকান ঘর সাফ করা আছে। আর আল্লাহ বন্ধু ধরিলছি আপনারা। কান তনে পাইছি আল্লাহ জানইন। আপনারা তো দেখরা। আইয়ো, আমরা কাম উম শেষ করিয়া আর আমরা উপস্থিত অইছি গিয়া আমার বাড়ির তলে তিনোজন। আর কাম কাজ শেষ, আপনারা তো দেখরা। আর আমরা ভিডিও এইটার আজকে আপনারা ভালা লাগলে like, comment, share করবা, সাবস্ক্রাইব করবা গিয়া আপনারা। যাই হোক, আমরা গুলশাত দোকান এখান খুলিয়ার, আপনারা দেখবা গিয়া, ইনশাল্লাহ আপনারা ভালা থাকউক্কা। Like, comment, share, subscribe করার জন্য আপনারারে বিনীতভাবে অনুরোধ করছি গিয়া। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।